Good morning, church. 주님의 이름으로 환영합니다. Can we turn to your neighbors and say Merry Christmas? Can we greet each other with a big Merry Christmas? Merry Christmas! We welcome you to our Christmas service. Please continue to be cautious of your health. 지속해서 성도 여러분 모두 건강 유의하세요. 오늘 예배 후에 친교가 있습니다. 준비해 주신 모든 분들께 감사드립니다. Today after service, we have food and beverages. We have a fellowship service after. Please remain everyone. We thank everybody who has prepared all the food for us. 이번 주 새벽 금요 기도회가 없습니다. This week there will be no morning prayer services and Friday worship service just this week. 다음 주에 예수 영접 모임이 있습니다. Next Sunday there will be a Jesus receiving class meeting after service. 송구연신 예배가 31일 금요일에 있습니다. Our New Year's Eve service will be on the 31st, right before midnight. 1월 1일부터 21일까지 다니엘 금식 기도회가 있습니다. From January 1st, day of the new year, through the 21st, we will have a Daniel fasting program that we do for 3 weeks every new year. Hope that everybody can prepare in prayer with all of us. 새해부터 90일 성경 통독이 있습니다. Starting the new year, we will have a 90-day Bible read-through program that we will start from the first. And please continue to pray for small groups and for those who are sick. 목장 그리고 아픈 이들 위해 계속 기도해 주세요. 예, 메리 크리스마스입니다. 우리 함께 기도하심으로 예배를 시작하겠습니다. Let's start with the prayer. And do this, understanding the present time, the hour has come for you to wake up from your slumber. Because our salvation is nearer now than when we first believed. The night is nearly over. The day is almost here. So let us put aside the deeds of darkness and put on the armor of light. We praise and worship the Lord Jesus, who came to us 2,000 years ago and promised to come back to us in the same way as he ascended into heaven. According to the word of God, who promised to send us Jesus Christ, we rejoice and worship Jesus, who is our salvation, life, and strength. Help us to recognize that our salvation is nearer now than when we first believed, and hold on to us who believe in faith even more. Lord, add the full grace of the Holy Spirit to all of us who worship you as you're preparing for your coming again. 여러분, 지금이 어느 때인지 아십니까? 잠에서 깨어나야 할 때가 벌써 되었습니다. 지금은 우리의 구원이 우리가 처음 믿을 때보다 더 가까워졌습니다. 밤이 깊고 낮이 가까이 왔습니다. 그러므로 우리는 어둠의 행실을 벗어버리고 빛의 갑옷을 입읍시다. 우리에게 구주를 보내시겠다고 약속하신 하나님 아버지의 말씀대로 2000년 전 우리 가운데 오신 예수님과 또 승천하신 모습 그대로 우리에게 다시 오시겠다고 약속하신 주님을 찬양하며 예배합니다. 우리의 구원이시오 생명이시오 능력이신 예수님을 기뻐 경배합니다. 우리의 구원이 우리가 처음 믿을 때보다 더 가까워졌음을 알고 더욱 믿음 안에 살아가는 저희들 되게 하여 주옵소서. 주님의 다시 오심을 예비하며 또 주님을 예배하는 우리 모두에게 성령의 충만한 은혜가 가득하게 하여 주옵소서. 감사드리며 우리 주 예수 그리스도의 이름으로 기도합니다. 아멘. 지금 우리 함께 신앙 고백하겠습니다. Let us do confirmation of faith. 나는 전능하신 아버지 하나님 천지의 창조주를 믿습니다. 나는 그의 유일하신 아들 우리 주 예수 그리스도를 믿습니다. 그는 성령으로 잉태되어 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받아 십자가에 못 박혀 죽으시고
장사된 지 사흘 만에 죽은 자 가운데서 다시 살아나셨으며 하늘에 오르시어 전능하신 아버지 하나님 우편에 앉아 계시다가 거기로부터 살아있는 자와 죽은 자를 심판하러 오십니다. 나는 성령을 믿으며 거룩한 공교회와 성도의 교제와 죄를 용서받는 것과 몸의 부활과 영생을 믿습니다. 아멘. 할렐루야. 네, 우리 찬양팀들은 앞으로 나와주시고 같이 찬양하겠습니다. 자, 우리 모두 그 자리에서 일어나서 함께 하나님께 찬양으로 영광 돌리겠습니다. Let's stand and praise the Lord. 주 예수 오셔
찬양하겠습니다. 목사님, Mr. James, will you pray for us? 1:9 The true light that gives light to every man who's coming into the world. Do not look down on those who do not understand the true meaning of Christmas. Instead, ask God to help you to be a witness for Christ to those around you, both by your life and by your words. Especially during this time of year when we celebrate the birth of Jesus Christ. He will be a joy and a delight to you. And many will rejoice because of his birth. We live in a world that seeks to crowd Jesus out, where busyness abounds and hearts are stirring, focusing on other things. Is it hard sometimes to choose to keep him first? It is all too easy to give our attention to what seems more urgent. Our focus gets blurred, and the most important items get pushed aside. It takes an active daily choice to put Christ first, especially in the culture that we presently live in. May God help us to choose wisely what voices we listen to and where we give our attention every day. Jesus is the one who brings true meaning to Christmas. Let us pray. Dear God, help us keep our focus on Christ this season. Please forgive us for giving too much time and attention on other things. Help us to reflect on what Christmas is really about. Father, we pray more people around the world will seek the true meaning of Christmas and will commemorate the birth of Jesus Christ and take the time to reflect on what is important and what it should mean to us. We thank you, Father, for Jesus coming to earth to be our Savior. This Christmas, Father, we pray that you pour out your blessings on all humanity for all nations,
So entire world will see comfort in your son, Jesus. Father, we pray that you will heal the sick and protect our loved ones and protect those who've lost their homes, who lost family in the devastating storm that we had. Let the Holy Spirit enter into our lives so we can help others to understand your will. Our strength and hope is in your hands, and we can rest assured in your words because you always have the right answer. Direct our hearts and minds towards you. We thank you for you remember that both in seasons of celebration and in seasons of brokenness, you are still with us. Your eyes are over us and your ears are always open to our prayers. You surround us with favors as with the shield, and we are safe in your care. In Jesus' name we pray, amen. Haranim, 감사합니다. 오늘도 이 세상에 오셔서 우리를 죄악에서 구속하여 주시고 우리들에게 새 생명을 주시고 우리들을 한자리에 모아주신 그 하나님 아버지를 찬양합니다. 하나님 감사합니다. 이 세상에 오셔서 우리들을 구하시는 그 은혜에 감사합니다. 우리들이 한마음으로 하나님께 예배를 드립니다. 하나님 우리의 예배를 받으시옵소서. 우리 속 안에 거하실 뿐만 아니라 아버지 하나님 이 지금 이 중앙에서도 하나님 함께 하시며 하나님 우리가 주님을 부를 때 주님께서 우리의 소리에 응답하시며 우리 안에 함께 거하시기를 원하시는 하나님, 하나님 역사하여 주셔서 오늘 이 예배 시간에 정말로 주님을 알기는 알지만 하나님 주님을 영화롭게 하지 못하고 또 하나님과의 온전한 관계 속에 있지 않은 우리들도 있습니다. 하나님 아버지 주님 긍휼히 여겨주셔서 하나님의 은혜 가운데 우리 모두가 다 하나님 살아있는 자가 되길 원합니다. 산 우리 하나님과의 관계를 맺고 온전히 함께 나아가기를 원합니다. 주님 우리들을 하나님 영접합니다. 주님 사랑합니다. 주님 인도하여 주셔서 우리를 주장하시옵소서. 주 하나님 아버지 또 이 시간에 하나님께 정말로 너무너무 감사합니다. 우리 아이들의 율동과 하나님 악기를 다루는 모습과 하나님께 예배를 드리는 모습 속 안에서 정말로 하나님이 우리 이 자리에 함께 거하시며 우리의 예배를 받으시는 모습을 보는 것 같습니다. 너무너무 감사합니다. 하나님 우리 교회에 정말로 1년 동안에 많은 이런저런 일들이 있었지만 그 무엇보다도 하나님께서 함께 하셔서 우리들을 하나로 묶어주시는 것은 우리 아이들의 이게 소망이 있기 때문에 그 소망 가운데서 하나님 하나로 묶어주시고 감사로 인도해 주신 것 정말로 감사하고 감사합니다. 하나님 오늘 드려지는 이 모든 예배를 하나님께서 온전히 기쁘게 받으시기를 간절히 구합니다. 할렐루야. 하나님 감사합니다. 오늘 또 말씀을 전하시는 우리 목사님에게 함께하여 주셔서 그 말씀으로 우리가 아버지 하나님 살기를 원합니다. 하나님 그 말씀으로 살아서 하나님 아버지 은혜로 받아타고 끝나는 것이 아니라 우리가 또한 행동으로 옮기기도 원합니다. 주님 역사하여 주시옵소서. 그래서 말씀을 전하시는 우리 목사님과 우리가 하나가 되어서 이 교회를 세워서 아버지 하나님 영혼 구원하여 제자 삼는 일에 앞장서가는 우리 교회가 다 될 수 있도록 도와주시기를 간절히 구합니다. 하나님 감사합니다. 아버지 하나님 예수 영접하는 이들이 더 많아지게 하여 주시고 아직 영접하지 못하고 세례를 받지 않은 자들 하나님 주님의 은혜 가운데 하나님 세례를 받는 영접하는 역사가 나타나도록 하나님 축복하여 주시옵소서. 내년에는 더 많은 이들이 우리의 비전이 아니고 하나님의 비전인 줄 믿습니다. 그 비전이 이루어지는 역사가 있도록 하나님께서 역사하시고 인도하여 주시옵기를 간절히 구합니다. 하나님 오늘도 하나님께서 우리의 모든 시종의 예배를 주관하시는 줄로 믿습니다. 아버지 우리 아이들의 그 귀여운 모습들을 하나님 받아 주시옵소서. 그리고 우리 아이들이 살아나게 하여 주시옵소서. 주님과의 온전한 영접이 있어서 하나님 우리 아이들이 계속해서 살아서 하나님 아버지 정말로 주님의 나라가 그의 것들이 되도록 주님 축복하여 주시기를 간절히 구합니다. 간절히 구합니다. 하나님 우리 티네이저라고 해서 하나님 영접하지 않았습니다. 하나님 우리 티네이저 되도록 같은 은혜가 임하여 주시기를 간절히 구합니다. 주님 사랑합니다. 주님 감사합니다. 예수님의 이름으로 기도했습니다. 아멘. 하늘에 계신 우리 아버지여 이름이 거룩히 여김을 받으시오며 나라에 임하옵시오며 뜻이 하늘에서 이룬 것 같이 땅에서도 이루어지리이다.
오늘날 우리에게 일용할 양식을 주옵시고 우리가 우리에게 죄 지은 자를 사하여 준 것 같이 우리의 죄를 사하여 주옵시고 우리를 시험에 들지 말게 하옵시며 다만 악에서 구하옵소서. 되게 나라와 권세와 영광이 아버지께. 아멘.
Thank you.
네, 우리 아이들에게 한번 다시 박수해 주시면 좋겠습니다. Our children are so talented. I'm so impressed. 저는 은지가 나와서 우리를 위해서 대표 기도해 줄 줄 알고 기다렸는데 예, 지금 우리 함께 기도하겠습니다. Let us pray. Loving God, our hearts are bursting with the good news of a great joy that has come to us. Gracious Lord, in this season of abundance, may we not lose sight of your perfect gift amidst of all our many gifts. Correct our vision that we might not only receive your good news, but respond with gratitude in sharing Christ with others. Lord, thank you for being with us and giving us eternal life. You are our strength and power. Lord, heal those who are in sick, comfort those who are in hurt. Save those who do not receive you yet. Accept the gift we now offer. Use us for spreading the good news of Christ. 사랑해 주님, 우리의 마음은 우리에게 온 큰 기쁨의 좋은 소식으로 벅차오르고 있습니다. 주님, 이 풍요로운 계절에 우리의 많은 선물 가운데서도 주님의 완전한 선물을 잊지 않게 하여 주옵소서. 우리가 주님의 좋은 소식을 받을 뿐만 아니라 다른 사람들과 그리스도의 복음을 나누는 일에 감사함으로 응답하는 저희들 되기 원합니다. 우리와 늘 함께 하시며 영원한 생명을 주신 주님, 감사와 영광을 돌려드립니다. 날마다 우리의 힘과 능력 되신 주님, 육체의 아픔 가운데 있는 이들을 치유하여 주시고 마음의 아픔 가운데 있는 이들을 위로하시며 영혼의 아픔 가운데 있는 이들을 구원하여 주옵소서. 주님, 감사함으로 예물을 드립니다. 주의 복음을 전하는 일에 쓰임받는 저희들의 삶이 되게 붙들어 주옵소서. 감사드리며 우리 주 예수 그리스도의 이름으로 기도드리옵나이다. 아멘. 예, 이 시간 우리 함께 말씀 보겠습니다. Today's scripture, Isaiah chapter 35 verses 5 to 6. 우리 이사야서 35장 5절 6절 함께 읽어보겠습니다. 예, 한 절씩 읽겠습니다. 그때 눈먼 사람의 눈이 밝아지고 기먹은 사람의 귀가 열릴 것이다. 아멘. 예, 앉아주시기 바랍니다. 유메세. 예. 예, 우리 아이들하고 같이 예배드리니까 예, 너무 좋네요. 예. 경찰이었던 아버지가 도난 차량을 쫓다가 사고로 죽게 되었습니다. 5년이라는 시간이 흘러서 아버지가 타던 그 경찰차가 이제 경매에 나오게 되었습니다. 아버지를 사랑하던 아들 테너는 아버지가 타던 차를 가지고 싶었습니다. 그래서 어렵게 5,000불을 마련하여 경매에 참여하였습니다. 그런데 경매는 5,000불을 넘어서 6만불에 팔렸습니다. 테너는 크게 실망할 수밖에 없었습니다. 12,000불의 가치밖에 안 되어지는 이 차가 6만불에 팔렸는데 본인은 그것을 살 수 있는 그런 능력이 안 되었기 때문에 그렇습니다. 그런데 이 겨우 12,000불의 가치밖에 안 되는 이 차를 6만불에 구입한 스티브는 이 테너의 이야기를 듣고 어떻게 해서든지 이 차를 구매하여서 이 테너에게 주어야겠다라는 마음을 먹고요, 경매에 참여하여 높은 가격임에도 불구하고 그 차를 구매하였던 것입니다. 이 차를 구매한 스티브는 차키를 받은 후에 곧바로 이제 테너에게 가서 자, 이제 이게 너의 차야 라고 하면서 차키를 주었습니다. 차키를 건네받은 테너는 뜻밖의 선물에 감격하여 눈물을 흘릴 수밖에 없었습니다. 테너는 자신의 아버지의 그 추억과 삶이 깃든 이 차를 잘 관리하여 훗날 자녀에게 물려줄 것이라고 말하였습니다. 아버지의 추억이 깃든 차를 선물로 받은 이 테너에게는 정말 잊지 못할 가장 감동 깊은 순간이었을 것입니다. 아마도 여러분 모두는 이번 성탄절에는 과연 어떤 선물을 받을지 궁금해하고
기대하고 계실지도 모르겠습니다. 우리가 성탄절에 받는 선물은 하나님이 우리에게 주신 선물과는 비교되어질 수 없는 것입니다. 우리가 하나님께 받은 선물은 단순히 감동을 넘어서 우리의 삶을 새롭게 하는 아주 특별한 선물입니다. 오늘 말씀해 보면 그때 눈먼 사람의 눈이 밝아지고요, 귀 먹은 사람의 귀가 열릴 것이라고 했습니다. 그때 다리 절던 사람이 사슴처럼 뛰게 되고 말을 못하던 혀가 노래를 부를 것이라고 합니다. 또 광야에서는 물이 솟겠고 사막에서 시냇물이 흐를 것이라고 말씀합니다. 여러분이 이 말씀을 들으며 아마 이런 생각을 하실 수도 있어요. 뭐 나는 눈먼 사람도 아니고 귀 먹은 사람도 아니고 다리를 저는 사람도 아니고 더욱이나 벙어리도 아닌데 이 말씀이 나와 무슨 상관이 있을까? 뿐만 아니라 우리가 광야에 사는 것도 아니고 언제나 목마르면 마실 물이 넘쳐나는 그런 곳에서 살고 있는데 이 광야에서 물이 솟고 사막에 시냇물이 흐르는 곳이 우리와 도대체 나와 무슨 상관이 있을까 여길 수도 있습니다. 우리는 육체를 가진 동시에 영적인 존재입니다. 우리의 육체는 보이지 않는 세상의 것만을 보이는 세상만을 볼 수가 있고요, 세상의 소리만을 들을 수 있지만 우리의 영은 보이지 않는 세상을 보며 또한 세상의 소리가 아닌 하나님의 말씀을 듣습니다. 이사야가 말하는 눈먼 사람, 귀 먹은 사람, 다리를 저는 사람, 말 못하는 사람은 육체적 장애를 가진 사람을 말하고 있는 것이 아니라 영적 장애를 가지고 있는 사람을 말하고 있는 것입니다. 예수님이 이 땅에 오셔서 눈먼 사람, 귀 먹은 사람, 다리를 저는 사람, 또 말을 못하는 사람을 고쳐주셨습니다. 예수님이 장애를 가진 사람들을 불쌍히 여기셔서 그들을 치유해 주셨는데요, 이것은 예수님이 우리의 영적 장애를 치유하시겠다라는 표징입니다. 앞을 못 보는 사람에게 있어 가장 감동적인 선물은 앞을 볼 수 있는 것입니다. 듣지 못하는 사람들에게 가장 큰 선물이 있다면 듣게 하는 것일 것입니다. 언젠가 한 살도 안 되는 아이가 보청기를 끼고 처음으로 엄마의 목소리를 듣고서 반응하며 감동 깊게 우는 영상을 보았습니다. 한 살도 안 된 아이조차도 듣지 못하였던 엄마의 소리를 듣고 감동하여 우는데 평생 사랑하는 가족의 목소리를 듣지 못하였던 사람이 가족의 목소리를 들을 때 얼마나 감동이 되겠습니까? 우리는 겉으로는 멀쩡합니다. 물론 나이가 들어서 시야가 흐려져 돋보기 안경을 쓰고서도 잘 보이지 않지만 또 보청기를 껴야만 소리를 들을 수 있을지는 모르지만 그나마 우리는 볼 수도 있고요, 들을 수 있습니다. 하지만 우리의 영은 죄로 말미암아 영적으로 옳은 것을 보지 못하고 듣지 못하고 바른 길로 가지 못하고 바른 것을 말하지 못하였습니다. 우리는 영적으로 소경이었고요, 귀머거리였으며 절름발이었습니다. 악한 것을 보는 데에는 눈이 번쩍입니다. 남을 욕하고 악을 행하는 데는 재빨랐습니다. 이런 우리의 삶은 서로에게 상처를 주는 삶이었습니다. 상처 입은 부모는 자녀에게 상처를 주고요, 그 자녀가 또 부모가 되어 자녀에게 상처를 줍니다. 부모가 자녀에게만 상처를 주는 것으로 멈추는 것이 아니라 또 다른 이들에게 상처를 주며 아픔을 줍니다. 이것이 우리가 살아가고 있는 세상입니다. 세상에 악이 넘쳐나는 이유는 하나님이 없어서가 아니라 하나님을 떠나 살아가기 때문입니다. 하나님이 질서요, 법이요, 또 도덕인데 하나님의 뜻을 따라 살아가는 것이 아니라 우리 모두 자기 욕망을 쫓아 살아가기에 세상에 악과 죄가 넘쳐나는 것입니다. 사람들은 자기의 욕망을 쫓아 살아가면 행복할 것처럼 생각합니다. 하지만 그렇지 않습니다. 우리는 누구나 재미있게 즐겁게 살아가고 싶습니다. 그런데 우리 아이들이 공부는 안 하고 매일 재미있게만 논다면 과연 어떻게 되어질까요? 우리 어른들이 일은 안 하고 매일 즐거운 것만 쫓아 살아간다면 과연 우리의 삶은 어떻게 되겠습니까? 우리가 원하는 것을 쫓아 살아갈 때 우리의 삶은 무너지고요,
힘들어집니다. 우리는 모두 이렇게 우리가 원하는 것만을 쫓아 살아왔습니다. 그래서 우리가 보아야 할 하나님의 나라와 의는 보지 못하고 세상의 탐욕을 쫓아 살아왔고요. 우리가 들어야 할 하나님의 말씀은 듣지 않고 세상의 말을 쫓아 악을 행하며 살아왔습니다. 무엇보다 우리 발은 옳은 길로 우리를 인도하지 못하였고요. 악을 행하는 대로 인도하였습니다. 물론 우리의 입술도 하나님을 찬양하며 다른 이를 위로하고 용기를 주는 말을 하기보다는 다른 이를 욕하고 상처 주는 데 사용하였습니다. 우리가 우리 자신과 다른 이들을 바라볼 때 세상은 변하지 않을 것만 같습니다. 우리는 여전히 다른 이들로부터 상처를 받고 또 우리 또한 다른 이에게 상처를 주는 삶에서 벗어날 수 없을 것만 같았습니다. 그런 우리에게 이제 소망이 생겼습니다. 아니, 우리는 이미 그 은혜 안에 살아가고 있습니다. 그것은 바로 우리를 새로운 피조물로 창조한 구세주 예수 그리스도께서 우리 가운데 오신 것입니다. 오늘 본문에 그때라는 말로 시작합니다. 그때라는 말은 바로 하나님이 보내주시겠다고 약속하신 독생자 예수 그리스도께서 이 땅에 임하실 때 영적 장애를 가졌던 우리들이 치유함을 받고 새롭게 된다는 것입니다. 처음 코로나가 전 세계적으로 퍼져나갈 때 가장 감동 깊은 선물이 마스크였습니다. 한국은 한국 전쟁 참전 용사들에게 마스크를 그리고 소독제를 선물하였습니다. 마스크가 비싼 물건이어서 감동받은 것은 아니었습니다. 세상 모든 사람들이 자신들의 희생을 잊었다고 여기며 외로이 살아가고 있는데 한국에서 여전히 자신들을 기억하며 감사하고 있다는 그 사실에 놀라하며 감사했던 것입니다. 우리는 세상의 악과 죄악 속에서 절망하며 살았지만 하나님은 그런 우리를 잊지 않고 계십니다. 하나님은 하나님의 약속대로 우리에게 하나님의 가장 큰 선물을 가장 큰 사랑을 보여주셨습니다. 그것이 바로 독생자 예수 그리스도를 우리 가운데 보내주시어 우리의 죄를 대속할 속죄양으로 십자가에 달려 죽으시고 부활하게 하셔서 우리의 구세주요 생명이 되게 하신 것입니다. 지금 우리가 여기에 있는 것은 하나님의 가장 큰 선물인 예수 그리스도를 받았기 때문입니다. 예수 그리스도 안에서 우리는 새로운 피조물이 되었습니다. 세상의 거짓과 또 탐욕만을 보며 쫓던 우리들이 이제는 참된 진리요 생명이신 하나님을 보게 되었습니다. 그래서 죄악의 길이 아닌 이제는 참된 길, 즉 하나님만을 믿고 의지하고 소망하는 삶을 살게 되었습니다. 세상의 수많은 소리들 가운데 하나님의 음성을 분별하여 바른 길, 선한 길을 선한 삶을 살아갈 수 있게 되었고요. 우리의 발도 악을 행하는 데 보다는 선을 행하는 데 빠르게 되었습니다. 물론 우리의 입술도 남에게 상처를 주는 말이 아닌 하나님을 찬양하며 다른 이를 위로하고 주의 사랑을 전하는 입술이 되었습니다. 이처럼 우리는 예수님이 우리 가운데 오심으로 전적으로 새로운 삶을 살아가게 되었습니다. 이사야 선지자가 그때에 라는 말을 한 것처럼 예수 그리스도께서 우리 가운데 오실 때에야 비로소 우리는 치유함을 받고 또 회복되어질 수 있습니다. 하나님의 약속은 이미 성취되었습니다. 주님은 이미 우리 가운데 임하셨습니다. 중요한 것은 우리가 우리 가운데 오신 하나님의 선물인 예수 그리스도를 우리의 주님으로 영접하는 것입니다. 내가 주인이 아니라 예수님이 내 삶의 주인이 되어주실 때 우리의 병든 영혼이 치유되어지고요. 회복되어지고 하나님의 자녀로서 주님만을 따르는 거룩한 삶을 살아갈 수 있게 되어집니다. 또 왕같은 제사장으로서 영혼 구원하여 제자를 세우는 그러한 거룩한 사명을 감당할 수 있습니다. 이번 크리스마스 때 우리 자녀들에게
아, 교회에서 어떤 선물을 주고 싶은데 어떤 선물을 주어야 할지 정말 고민스러웠습니다. 왜냐하면 우리 자녀들에게는 없는 것이 없습니다. 그 어느 시대보다도 우리 자녀들은 정말 풍요로운 시대에 살아가고 있습니다. 제가 어렸을 때에는 사실 사탕 하나도 큰 선물이었습니다. 근데 이제는요, 예, 사탕은 거들떠보지도 않고 초콜릿은 아주 넘쳐납니다. 이 성탄절에 색연필, 뭐 크레용은 정말 큰 선물이었는데, 예, 이제는 더 이상 그런 것도 쳐다보지 않습니다. 제가 어렸을 때는 저는 장난감도 없었습니다. 장난감을 받는 것은 상상도 못했습니다. 네, 우리 아이들은 이제는 장난감도 넘쳐납니다. 이러한 선물들은 어떻게 보면 잠깐의 기쁨은 우리 아이들에게 줄 수 있을지 모르지만 우리 아이들의 삶을 바꾸지는 못합니다. 하나님은 우리에게 잠깐의 즐거움을 줄 선물이 아닌 정말 평생의 감동과 즐거움을 줄 선물인 예수 그리스도를 보내주셨습니다. 예수 그리스도는 우리의 영적 장애와 질병을 치유하실 뿐만 아니라 죄악과 절망 속에서 살아가던 우리의 삶을 변화시켜 선을 행하며 하나님의 나라를 구하는 믿음의 삶을 살아가게 하십니다. 6절 마지막에 광야에 물이 솟겠고 사막에 시냇물이 흐를 것이다 라고 했는데요. 예수님이 우리 가운데 계실 때 우리 안에 생명이 싹트게 되어집니다. 서로를 파괴하는 삶이 아니라 이제는 서로를 사랑하고 섬김으로 화평과 풍요가 우리 안에 충만하게 되어집니다. 복음이 들어가는 곳마다 생명이 깃들게 되어집니다. 이전에는 사랑받지 못하는 존재라고 여겼는데 하나님의 사랑을 깨닫게 되고 나서는 이제는 내가 얼마나 존귀한 존재인지 사랑받는 존재인지 알게 되어집니다. 이전에는 내가 무능한 존재라고 여겨 아무런 소망 없이 살았는데 예수 안에서 주님이 주시는 은혜와 능력으로 무엇이든지 할 수 있다는 믿음을 가지기에 절망에서 일어나 꿈을 꾸는 놀라운 삶을 살아가게 되어집니다. 이전에는 사람들로부터 받은 상처로 인해 고통과 어둠 속에 살아왔지만 이제는 주님의 사랑으로 나에게 상처를 준 이들을 용서하고요 다른 이들을 사랑하고 섬김으로 사람들과 더불어 행복을 누리는 삶을 살아가게 됩니다. 하나님은 우리를 사랑하시되 마음과 목숨과 뜻을 다해 사랑하십니다. 하나님은 죄악 속에서 병든 우리를 치유하시고 이제 하나님의 거룩한 백성으로서 선을 행하며 서로 사랑함으로 참된 기쁨을 누리게 하시기 위해 독생자 예수 그리스도를 선물로 주셨습니다. 선물은 거저 받는 것입니다. 우리의 노력으로 받는 것이 아닙니다. 선물을 다른 말로 하면 은혜입니다. 받을 자격이 없는 사람에게 주는 것이 바로 은혜입니다. 우리가 예수 그리스도를 선물로 받을 자격이 있어서 하나님이 주신 것이 아닙니다. 우리는 모두 하나님의 진노 아래 있었던 죄인이었습니다. 그런 우리들에게 하나님이 은혜로 선물로 독생자 예수 그리스도를 주신 것은 그만큼 우리를 사랑하신다는 표현입니다. 이제 하나님의 크고 놀라우신 사랑을 받은 자로서 우리의 생명이신 예수 그리스도를 선물로 받은 자로서 주의 말씀을 기뻐하며 주의 말씀을 따르시며 주의 말씀대로 행하는 우리 모두가 되어지기 원합니다. 우리가 특별한 선물을 받았을 때 친구들과 이웃들에게 보여주고 싶고 또 자랑하고 싶은 것처럼 하나님의 특별한 선물을 받은 자로서 예수 그리스도를 증거하고 전하는 우리 모두가 되어지기 원합니다. 우리는 예수 안에서 이미 영적으로 치유를 받고 회복된 사람들입니다. 이제는 건강한 하나님의 자녀로서 선을 행하시기 바랍니다. 서로 용서하고 사랑하고 섬기시기 바랍니다. 그래서 예수 안에서 변화된 자로서 새로운 삶, 즉 다른 이를 위로하고 존중하고 사랑하고 섬기는 삶을 살아가심으로 예수 그리스도만을 자랑하고 증거하는 우리 모두가 되어지기를 주의 이름으로 기도드립니다. 우리 함께 기도하겠습니다. Let us pray. Father, thank you for sending us your greatest gift, Jesus Christ. In Jesus, our sins are forgiven. We have a new life,
And we have the wonderful grace of becoming children of God. We are blind, deaf, lame, and mute, but healed in Jesus, so that we now look to the truth of the Lord, hear the voice of God, and quick to do the will of the Lord, and become the lips to praise and testify of Jesus. Thank you for your grace. Help us to save people and make disciples by witnessing Jesus Christ, whom you have sent, whom you have given us as a gift to everyone. 사랑해 주님, 우리에게 가장 큰 선물인 예수 그리스도를 보내주심에 감사를 드립니다. 예수 안에서 우리는 죄사함을 받았고 새 생명을 얻었으며 또 하나님의 자녀가 되는 놀라운 은혜를 얻었습니다. 눈먼 자였으며 귀머거리였으며 절름발이었으며 벙어리였지만 예수 안에서 치유하사 진리이신 주님만을 바라보며 하나님의 음성을 들으며 주의 뜻을 행하는 데 빠른 자가 되며 주님을 찬양하고 증거하는 입술이 되게 하심에 감사를 드립니다. 이제 영적으로 건강한 자로서 주님이 주신 건강으로 주님을 따르며 주의 뜻을 행하는 저희들 되게 하여 주옵소서. 무엇보다 모든 이에게 선물로 주신 예수 그리스도를 증거함으로 영혼 구원하여 제자를 삼는 특별한 사명의 삶을 살아가는 우리 모두가 되게 하여 주옵소서. 감사드리며 우리 주 예수 그리스도의 이름으로 기도드리옵나이다. 아멘. 예, 이 시간 우리 함께 일어나서 찬양하기 원합니다. 예, Jesus, you are sweetest name of all. 예수 가장 귀한 그 이름 예수 언제나 기도 들으사 오 예수 나의 손 잡아주시는 가장 귀한 그 이름 예수 찬양하기 원하네 예수 찬양하기 원하네 예수 처음과 나중 계시는 예수 날 위해 고통 당하심 가장 귀한 그 이름 예수 왕의 왕이 되신 주 예수 왕의 왕이 되신 주 예수 당신의 끝없는 사랑 오 예수 목소리 높여 찬양해 가장 귀한 그 이름 지금 우리 함께 기도하기 원합니다. 우리를 치유하고 회복하시기 위해 선물로 이 땅에 오신 예수 그리스도를 아직 자랑하고 증거하지 못하고 있다면 이제 주님을 자랑하고 증거하는 삶을 살아가는 우리들이 되어지기 원합니다. If you have not yet boasted and testified of Jesus Christ, whom came to this earth as a gift to heal and restore us, let us now boast and witness Christ to the world. 우리 함께 기도하겠습니다. Let us pray. 하나님, 주님이 우리 가운데 오심으로 인하여 우리의 삶이 새로워지고 이제는 주님이 주시는 그 능력으로 하나님 이제는 새로운 삶을 살아갈 수 있게 하심에 감사를 드립니다. 하나님 주께서 우리에게 보내주신 가장 귀한 선물인 예수 그리스도를 하나님 가장 소중히 여기는 저희들 되게 하여 주시고 그 주님을 증거하고 전함을 통하여 아직도 어둠 가운데 살아가는 영혼들을 주 앞으로 빛 가운데로 이끄는 우리들의 삶의 놀라운 삶이 되어줄수록 주여 인도하여 주옵소서. 주께서 우리를 구원하신 것과 같이 예수 그리스도를 증거함을 통하여 영혼을 구원하며 제자로 세워나가는 놀라운 사명자의 삶을 살아가는 우리 주의 몸된 교회 성도들 모두가 되게 역사하여 주옵소서. 아버지 감사합니다. 독생자 예수 그리스도를 십자가에 내어주시기까지 우리를 사랑하시는 하나님 아버지의 사랑과 예수 그리스도의 희생과 은혜로 새 생명을 주시고 하나님의 자녀로서 거룩한 삶을 살아가게 하심에 감사를 드립니다. 예수 안에서 이제 새로운 삶을 살아가게 하신 아버지
우리에게 선물로 주신 예수 그리스도를 자랑하고 증거하는 우리 모두가 되게 하여 주옵소서. 예수를 자랑하고 증거하되 세상을 쫓는 삶에서 돌이켜 하나님의 선하신 뜻에 순종하여 변화된 삶을 살아감으로 예수 그리스도를 증거하게 하여 주옵소서. 그래서 예수를 모르는 이들이 예수 안에서 변화된 우리의 삶을 보고 주님 앞에 나오는 은혜가 있게 하여 주옵소서. Father, thank you for loving us until you gave your one and only son Jesus Christ on the cross. We now have a new life through your love and the sacrifice of and grace of Jesus Christ. And we live holy lives as your children. Father, who gave us a new life in Jesus, help us boast and witness Jesus Christ, who have been given us as a gift. Help us to witness Jesus as we turn away from following the world to living a transformed life of obeying God's good will. So for those who do not know Jesus, let them see our transformed lives in Jesus and come before you, Lord. Have you ever received a special gift? We have received the greatest gift from God. This is our Lord Jesus Christ. Whoever believes in him shall not perish but have eternal life. We are blind, but now we see. We are no longer spiritual blind or lame. If we see the Lord, let us follow his way and do his will as his children. Share the gift of Jesus Christ to your neighbors as you receive the gift of Jesus Christ free. And witness Jesus Christ through your lives as you follow his ways. May the grace of our Lord Jesus Christ and the love of God, the communion of the Holy Spirit be with you. 우리 주 예수 그리스도의 은혜와 하나님 아버지의 크고 놀라우신 사랑과 성령 하나님의 감화 교통하심이 우리의 선물이신 예수 그리스도를 증거하고 전함으로 영혼 구원하여 제자를 삼기 원하는 우리 주의 몸된 교회 성도들 머리 위에와 그 가정 위에 이제로부터 영원히 함께 있을지어다. 아멘. 한없는 주님의 은혜에 찬양하며 한없는 주님의 은혜에 찬양하며
날마다 새로운 은혜로 우리를 일으키시며 우리의 믿음의 여정을 인도하시는 주님께 우리 감사와 영광의 박수 올려드립니다. 할렐루야. 아멘. 할렐루야. 아멘. 은혜